హలో గైస్, అందరు ఎలా ఉన్నారు? అందరూ బాగున్నారు అనుకుంటున్నాను. సో వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ యానిమాక్స్ తెలుగు. సో ఈ వీడియో మనకి మళ్ళీ యానిమాక్స్ తెలుగులో ముందులాగా ఇండివిజువల్ వీడియోస్ అనేవి స్టార్ట్ అయిపోయాయని చెప్పడానికి అనమాట. అండ్ అలా చెప్పడానికి కాదు, ఒక వీడియో ఇండివిజువల్గా, అదే యానిఇన్ఫో. సో మనకి తెలిసిందే కదా, యానిమైన్ఫో మనం ఒక సిరీస్ స్టార్ట్ చేసాం కదా. సో దానికోసం ఇది ఇండివిజువల్ వీడియో అనమాట. సో ఇంకా మీకు ఇలా ఇండివిజువల్ వీడియోస్ వస్తాయి అండ్ మన ఛానల్లో త్వరగానే వీడియోస్ వస్తాయి. సో మాకు ఇంకా నెక్స్ట్ ఎగ్జామ్ స్టార్ట్ అయ్యేంత వరకు మీకు ఎప్పుడైతే యానిమే న్యూస్ వస్తుందో లేదా యానిమే రివ్యూ నేనైతే చేస్తానో అప్పుడంతా వీడియోస్ అయితే వచ్చేస్తాయి అనమాట. ఇంకా మన ఫ్యాక్ట్స్ ఛానల్లో అంటారా, దాంట్లో నేను చెప్తున్నా కదా, ఒక చిన్న ఇష్యూ పైన వర్క్ చేస్తున్నాను. ఆ ఇష్యూని నేను చెప్పమన్నా కూడా చెప్తాను, ఏంటి ఆ ఇష్యూ అనేది కూడా చెప్తాను, ఓకేనా? సో మీరు చెప్పమంటే డెఫినెట్గా నేను చెప్పేస్తాను అనమాట. సో దానిపైన వర్క్ చేస్తున్నాను, అది క్లియర్ అయ్యాక మీకు ఖచ్చితంగా వీడియోస్ అయితే వస్తాయి. సో అప్పటి వరకు ఈ ఛానల్లో వీడియోస్ని వినితరించండి, యానిమేని డెఫినెట్గా చూడండి అండ్ మన టెలిగ్రామ్ ఛానల్, ఇన్స్టాగ్రామ్ అకౌంట్లో కూడా ఫాలో అవ్వండి. సో అది గైస్, ఇంకా మీరు ఇండివిజువల్గా వీడియోస్ వస్తాయి. సో ఇదైతే ఈ యానిమైన్ఫోలో నేను 3 మెయిన్ సూపర్ యానిమే న్యూసెస్ అయితే చెప్పబోతున్నాను. 3 కూడా లీకింగ్ కాదు, ఒకటి అఫీషియల్గా మీకు ప్రూఫ్, ఇంకోటి 2 లీక్స్ అనమాట. సో అది కూడా ఒరిజినల్ అని చెప్పచ్చు. అంటే 2 or 3 days, అంటే మొన్న వచ్చింది న్యూస్. సో 2 or 3 days అంటే ఈ రోజు కానీ రేపు కానీ మనకి అఫీషియల్గా కూడా అది కన్ఫర్మ్ అవ్వచ్చు అనమాట. అది సో అలాగా 3 న్యూసెస్ అయితే చెప్పబోతున్నాను. సో ఇంకెందుకు లేటు, వీడియో స్టార్ట్ చేసేద్దాం. వీడియో స్టార్ట్ చేసే ముందు ఇంకా మీరు మన ఛానల్ సబ్స్క్రైబ్ కాకపోతే సో వెంటనే సబ్స్క్రైబ్ చేసుకోండి, పక్కన ఉన్న బెల్ ఐకాన్ని ఆన్ చేసి పెట్టుకోండి. అండ్ ఈ వీడియో నచ్చితే మీకు లైక్ చేసి మీ ఫ్రెండ్స్కి షేర్ చేయండి, వాళ్ళు కూడా యానిమే న్యూస్ని తెలుసుకుంటారు. లైక్ చేయడం వల్ల కొత్త వాళ్ళకి డెఫినెట్గా అవి రీచ్ అవుతాయి. ఇంకా కామెంట్ చేయండి గైస్, ఈ వీడియో మీకు ఎలా అనిపించిందని, మీకు తెలిసిన న్యూస్ కూడా దాన్ని నేను నెక్స్ట్ వీడియోలో ఇండివిజువల్గా వీడియో చేసి చెప్పడానికి ట్రై చేస్తాను. సో ఇంకా ఏం మొదలు చేయకుండా వీడియో స్టార్ట్ చేద్దాం. లెట్స్ గెట్ స్టార్టెడ్. సో మనకి ఫస్ట్ న్యూస్ వచ్చేసి అయితే, సో మనకి 2 న్యూసెస్ ఒకటే అన్నమాట. సో అదేంటంటే మనకి ఫస్ట్ ఇది బ్లీచ్ చెప్తున్నాను. సో ఫస్ట్ న్యూస్ బ్లీచ్ దగ్గర నుంచి అండ్ చైన్సా మ్యాన్ దగ్గర నుంచి కూడా. ఏంటంటే ఈ 2 ఇండివిజువల్ వేరేగా చెప్తే, సపరేట్గా చెప్తే బాగుంటుందని 2 వేరేగా చెప్తున్నాను, లేకపోతే 2 ఒకే న్యూస్ అనమాట. సో ఏంటంటే మనకి అక్టోబర్లో చాలా వరకు యానిమేస్ రిలీజ్ అవుతున్నాయి కదా. సో వాటికి రిలీజ్ డేట్స్ అయితే వచ్చేసాయి మనకి 2 యానిమేస్కి. అవి కూడా అక్టోబర్లో రిలీజ్ అవుతున్నాయి, బట్ కరెక్ట్గా రిలీజ్ డేట్ అయితే రాలేవు. అవే బ్లీచ్ అండ్ చైన్సా మ్యాన్ అనమాట. అరే కార్తిక్, నీకు ఎన్నిసార్లు చెప్పారు ఆ స్టూడియోలో ఫోన్ సైలెంట్లో పెట్టమని? ఇప్పుడు నాయిస్ అంతా రికార్డ్ అయింది. ఏంట్రా నువ్వు? రే ఎడిటరు, ఏంట్రా ఈ ఫోటోలు? మంచి ఫోటోలు దాచుగా. ఓకే గైస్, సో యా, మనకైతే మొత్తానికి బ్లీచ్కి అయితే రిలీజ్ డేట్ అక్టోబర్లో, ఏ రిలీజ్ డేట్ అనేది లీక్ అయింది. సో అది 2 లీక్స్ అన్నా కదా. సో చైన్సా మ్యాన్ అండ్ దీనికి డేట్స్ లీక్ అయ్యాయి. సో ఇది 2 or 3 daysలో అఫీషియల్గా కూడా కన్ఫర్మ్ అవుతుంది. సో ఎప్పుడు న్యూస్ స్ట్రీమ్ అన్న డేట్స్ని ఇప్పుడు మీకు చెప్పబోతున్నాను. ఇదే మన ఫస్ట్ న్యూస్ అనమాట. సో బ్రో, బ్లీచ్ ఏంటి బ్రో రావడము? బ్లీచ్ ఎండ్ అయిపోయింది కదా అంటే, బ్లీచ్ మళ్ళీ రిటర్న్ వస్తుంది. సో ఎండ్ ఏమీ కాలేదు, సో రిటర్న్ వస్తుంది 2022లో. సో 1000 year బ్లడ్ వార్ ఆర్క్తో బ్లీచ్ అయితే రిటర్న్ వస్తుంది. సో దాని రిలీజ్ డేట్ అనమాట ఇదైతే. సో ఇక్కడ మీకు అఫీషియల్గా వచ్చిన ఫోటోతో పాటు చూపిస్తున్నాను. సో ఇది లీక్ అయిపోయినాక కన్ఫర్మ్ అయింది. ఇంకో 2-3 daysలో అఫీషియల్గా కూడా అన్ని చోట్ల కూడా మనకి ఏదైతే న్యూసెస్ ఉంటాయో అది అఫీషియల్ అని అయితే చెప్తారు. నేనైతే లీక్ అని ఇంకా చెప్తున్నాను, సారీ. సో ఇక్కడైతే చూడొచ్చు మనకి 10/10/2022 అంటే అక్టోబర్ 10, 2022 స్టార్ట్ అవబోతుంది. అండ్ ఎవ్రీ మండే న్యూ ఎపిసోడ్ అయితే రాబోతుంది అనమాట. నేనైతే చాలా ఎక్సైటెడ్గా ఉన్నాను ఈ బ్లీచ్ చూడడానికి. మీరు ఎలా ఉన్నారో మీరు కింద అయితే కామెంట్ చేయండి. సో అది గైస్ బ్లీచ్ న్యూస్ అయితే. నెక్స్ట్ అయితే చైన్సా మ్యాన్. సో గైస్, ఈ చైన్సా మ్యాన్ అయితే నేను చాలా ఎక్సైటెడ్గా ఉన్నాను. సో వన్ ఆఫ్ ది బెస్ట్ అండ్ మోస్ట్ అవైటెడ్ యానిమే సిరీస్ ఇది మాపా స్టూడియో నుంచి రాబోతుంది మనకైతే. సో నేనైతే చాలా ఎక్సైటెడ్గా ఉన్నాను చూడండి. పర్ఫెక్ట్ అడాప్టేషన్తో, మనకి పర్ఫెక్ట్ యానిమేషన్తో వస్తే మాత్రం ట్రెండ్ సెట్ చేస్తుంది ఈ యానిమేషన్ అయితే. అండ్ ఈ యొక్క సిరీస్ అయితే నిజంగా అంత బాగుందనమాట ఇదైతే. సో ట్రైలర్ కూడా చూశాను నేను, చాలా బాగుంది. మీరు కూడా ఒకసారి చూడండి. అండ్ ఇదైతే మనకి అక్టోబర్ 11th నుంచి స్టార్ట్ అవుతుంది. అంటే ఎవ్రీ
ట్యూస్డే అయితే రాబోతుంది. యాక్చువల్గా చెప్పాలంటే ఒక కోఇన్సిడెన్స్ ఏంటో ప్లాన్ చేశారో తెలియదు, కానీ దాని మాంగా కూడా ఎవ్రీ ట్యూస్డేనే వస్తుంది. అంటే ఈ యొక్క యానిమే కూడా ఎవ్రీ ట్యూస్డేనే వస్తుంది. సో చైన్సా మ్యాన్ అయితే ఒక కోఇన్సిడెన్స్ ఏంటో తెలియదు, కానీ సో అదనమాట ఎవ్రీ ట్యూస్డే రాబోతుంది. సో ఇదైతే అఫీషియల్గా ఇంకా కన్ఫర్మ్ కాలేదు. సో మాపైతే ఒక 1 day or 2 days తీసుకుంటుంది. సో లీక్ అయిపోయింది కాబట్టి ఆ బాధలో ఉంటుందేమో. సో 1 or 2 days తీసుకుంటుంది. సో వెంటనే అఫీషియల్గా కన్ఫర్మ్ కూడా అయిపోతుంది అనమాట. అండ్ ఈ లీక్స్ అయితే జపాన్ నుంచే వచ్చాయి. జపాన్లో ఒక ఆర్గనైజేషన్ యూట్యూబ్, సో వాళ్ళ యూట్యూబ్ కాదు, వాళ్ళ ట్విట్టర్ అకౌంట్లో నుంచి ట్రెండ్ అవుతుందన్నమాట ఈ యొక్క డేట్స్ అయితే. సో అది గైస్. సో నెక్స్ట్ న్యూస్ అయితే డిస్నీ ప్లస్ హాట్స్టార్ దగ్గర నుంచి. సో డిస్నీ ప్లస్ హాట్స్టార్ అయితే మనకి తెలిసిన జపాన్లో అయితే యానిమల్ స్ట్రీమ్ చేస్తుంది. సో చాలా వరకు యానిమే డిస్నీ ప్లస్లో ఉందని. సో మనకైతే నేను డిస్నీ జరగడంతో డిస్నీ ప్లస్ హాట్స్టార్ అయితే యానిమల్ ఇండియాలో కూడా, సో ఎస్ మీరు విన్నది నిజమే, ఇండియాలో కూడా తెచ్చేసిందనమాట. సో తెచ్చేసిందంటే మరి ఎక్కువేమి కాదు. సో వేలలో లెక్క పెట్టచ్చు, చాలా తక్కువ యానిమేసే. అండ్ ఫ్యూచర్లో వస్తే మనం సపోర్ట్ చేస్తే డెఫినెట్గా. సో నేనైతే చాలా ఎక్స్పెక్ట్ చేశాను. అండ్ కొన్ని తెచ్చింది పర్వాలేదు, వాళ్ళ చాలా రైట్స్ ఉన్నాయి. అండ్ కొత్త యానిమేస్ కొనుక్కున్న అవి ఇండియాలో రిలీజ్ అయితే బాగుండు. లైక్ కొన్ని యానిమేస్ ఉన్నాయి కదా, సో జపాన్లో డిస్నీ ప్లస్ రైట్స్ కొనుక్కున్నాయి కదా ఆ యానిమేస్ పేరు కూడా చెప్తానండి. ఏ యానిమేస్ రిలీజ్ అయ్యాయో ఏవే మీరు చూడొచ్చు, యానిమేస్ పేరు మీకు స్క్రీన్ షాట్స్తో పాటు చెప్తాను. అండ్ 399కి మనకి విఐపి సబ్స్క్రిప్షన్స్కి ఇవైతే వస్తున్నాయి. సో లీగల్గా చూడడానికి మీరైతే బెస్ట్ ప్లాట్ఫాము. అండ్ 99కి కన్సిడర్ చాలా ఉన్నాయి అంటే కదా బ్రో అంటే. సో మీరు దాన్ని కూడా ఫాలో అవ్వండి. బట్ ఇది లీగల్గా డిస్నీ ప్లస్ తెస్తుంది, మనం సపోర్ట్ చేస్తే ఇంకొంచెం తక్కువ ప్రైస్లో కూడా తేడానికి ట్రై చేస్తుంది. సో మీరైతే సపోర్ట్ చేయండి ప్రతి ఒక్కరు కూడా, ఓకేనా. సో అటాక్ ఆఫ్ యానిమే అనే పేరుతో మనకైతే యానిమేని అయితే డిస్నీ ప్లస్ హాట్స్టార్ అయితే తీసుకుని వస్తుందో అయితే చూడొచ్చు. సో ఇంకా మనమైతే ఏ యానిమేస్ వచ్చాయో చూసేద్దాం. సో ఫస్ట్ అయితే డాక్టర్ స్టోన్ రూస్ అనమాట. సో డాక్టర్ స్టోన్ చూడడం వల్ల అయితే డెఫినెట్గా చూసేది చాలా బాగుంటుంది. సో డాక్టర్ స్టోన్ అంటే మీకు తెలిసిందే కదా, చాలా పెద్ద ఓవర్ రేటెడ్ యానిమే అండ్ చాలా బాగుంటుంది అందరికి తెలిసింది. సో డాక్టర్ స్టోన్ రూస్ అయితే వచ్చేసి డిస్నీ ప్లస్ హాట్స్టార్. సో చూడలేదు డెఫినెట్గా ట్రై చేయండి. నెక్స్ట్ అయితే ప్లాటినం అండ్ అయితే తెచ్చేసింది అనమాట. సో ప్లాటినం అండ్ ఇదైతే డెత్ నోట్ క్రియేటర్స్ దగ్గర నుంచి వచ్చింది. సో డెత్ నోట్ క్రియేటర్స్ దీన్ని క్రియేట్ చేశారు, బట్ ఇదైతే డెత్ నోట్కి ఏమాత్రం మ్యాచ్ కాదు. దాని దగ్గరికి కూడా పోదనమాట, కనీసం కరెక్ట్గా అక్కడికి కూడా టచ్ అయ్యిందనమాట. సో ఏమవుతుందో మీరైతే మీకు ఇష్టమైతే చూడండి. అక్కడ జనరల్స్ అయితే కనబడుతున్నాయి కదా, సో మీకు ఇష్టమైతే చూడండి, నేనైతే సర్చ్ చేయండి. సో నెక్స్ట్ అయితే ఓవర్లోడ్ అయితే మనకి సీజన్ 1 నుంచి లేదు, సీజన్ 4 నుంచే ఉంది. సో మనకైతే ఇది ఆన్ గోయింగ్ యానిమే, ఇప్పుడు ప్రజెంట్ నడుస్తుంది. న్యూ ఎపిసోడ్ ఎవ్రీ వెనస్డే 12:30 PM మనకి డిస్నీ ప్లస్ హాట్స్టార్ ఉంటుంది. బాగానే ఉంటుంది, చూడాలనుకున్నవారు ట్రై చేయండి. నెక్స్ట్ అయితే ఇది ఫార్ అవే పలాదిన్. సో ఇదైతే నాకు ఎంతగా నచ్చలేదు, నేనైతే ట్రై చేశాను, బట్ అంతగా బాగోదు. మీరైతే చూడాలనుకున్న వాళ్ళు చూడండి. సో యాక్షన్ అడ్వెంచర్ ఇష్టమైన వాళ్ళు నేనైతే అంతగా సజెస్ట్ చేయను. నెక్స్ట్ అయితే డాన్స్ హియర్. సో ఇది ఒక డాన్స్ బేస్డ్ యానిమే అండ్ కామెడీ యానిమే. సో నాకైతే వన్ ఆఫ్ మై ఫేవరెట్. మీరు చూడాలనుకుంటే చూడండి, నేనైతే సజెస్ట్ చేస్తాను, చాలా బాగుంటుంది, వన్ ఆఫ్ మై ఫేవరెట్. ఖచ్చితంగా ట్రై చేయండి, ఓకేనా. సో బాగుంటుంది. నెక్స్ట్ డిస్నీ ప్లస్ హాట్స్టార్ అయితే ఒక యానిమే ఖచ్చితంగా తెస్తుంది. సో న్యూ స్టార్టింగ్లో కూడా కొన్ని యానిమేస్ వస్తాయని నేను ఎక్స్పెక్ట్ చేశానన్నా కదా, సో అది ఒకే యానిమే అన్నమాట. సో యానిమే ఖచ్చితంగా తెస్తుంది అంటున్నా కదా డిస్నీ ప్లస్ హాట్స్టార్, రెండో సేమ్ యానిమే, అదేంటో మీకు లాస్ట్లో చెప్తాను. నెక్స్ట్ అయితే సో డాన్ ఫాల్ అన్నా సరిపోతుంది, లేదా బ్లాక్ రాక్ షూటర్ డాన్ ఫాల్ అన్నా కూడా సరిపోతుంది. సో ఏదైనా అనొచ్చు. సో డాన్ ఫాల్ అయితే నాకు అంతగా నచ్చలేదు, నేను ట్రై చేశాను. కొన్ని అంటే దాదాపు 12 ఎపిసోడ్స్ ఉంటాయి. సో 12 ఎపిసోడ్స్లో 11 ఎపిసోడ్స్ వరకు చూసాను, నాకు అంత ఇంట్రెస్ట్ కలిగేంత బాగాలేదు. సో నేను సజెస్ట్ చేయను. సో మీరు కూడా చూస్తే చూడండి, లేదంటే లేదు, ఓకేనా. నెక్స్ట్ అయితే టొమోడాచి గేమ్. సో ఇది లాస్ట్లో చెప్తున్నాను, సో అంత బాగుంటుంది, అందుకే లాస్ట్లో సజెస్ట్ చేస్తున్నాను. సో ఇదితో వచ్చి టొమోడాచి గేమ్ నేను పర్సనల్గా చూసాను, మీకు చూడొచ్చు. ఎపిసోడ్ 1 కూడా చూశాను. ఇదైతే నేను మళ్ళీ రీవాచ్ చేశాను. సో ఆల్రెడీ నేను చాలా వరకు ఎపిసోడ్ చూసాను, సో అందుకే సజెస్ట్ చేశాను, చాలా బాగుంటుంది, డెఫినెట్గా ట్రై చేయండి. నెక్స్ట్ సో నేను ఇంతకుముందు చెప్పాను కదా, సో చాలా ట్రై చేశాను, చాలా ఎక్స్పెక్ట్ చేశాను అండ్ చాలా సెర్చ్ చేశాను. నేనైతే ఇప్పుడు కూడా వస్తుందని అయితే చెప్పాను కదా. సో యానిమే సమ్మర్ టైం రెండరింగ్ అనమాట. సో చాలా మంచి యానిమే, డిస్నీ ప్లస్ హాట్స్టార్ దగ్గరే ఉంది స్ట్రీమింగ్ రైట్స్, కానీ వాళ్ళు తాలేదు, ఏమో తెలియదు కానీ వాళ్ళు తాలేదు. సో దీంట్లో వస్తుందని చాలా ట్రై చేసి సెర్చ్ చేశాను, కానీ రాలేదు. సో ఏం పర్వాలేదు అయినా కూడా, సో మనం సపోర్ట్ చేస్తే ఖచ్చితంగా వస్తుందని ఇప్పటికైతే వదిలేస్తున్నాను. సో ఖచ్చితంగా సమ్మర్ టైం మీరు కూడా ట్రై చేయండి. సో అది గైస్ ఈరోజు వీడియో అయితే నేను
సో నేనైతే ఇప్పుడు రెండింటి కోసం వెయిట్ చేస్తున్నాను అనమాట. అదే బ్లీచ్ కూడా డిస్నీ దగ్గర ఉంది. సో రైట్స్ అయితే సో బ్లీచ్ యానిమే అండ్ సమ్మర్ టైమ్ రైడర్. సో ఈ రెండు కోసం వెయిట్ చేస్తున్నాను. సో రాదని తెలుసు బ్లీచ్ అయితే, బట్ లెట్స్ హోప్ ఫర్ ద బెస్ట్. డిస్నీ ప్లస్ హాట్స్టార్ అయితే తీసుకురావచ్చు. సో అదేనగా బాగుంటా గైస్. సో ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేసి, షేర్ చేసి, సబ్స్క్రైబ్ చేసుకోండి. పక్కన బెల్ ఐకాన్ అయితే ఆన్ చేసుకోండి. మళ్ళీ మంచి వీడియో వస్తున్నాను. హర హర సైనోరా.